대구 달성군 현풍읍의 달성 어린이 숲도서관이 오늘 정식으로 문을 열었습니다. 달성 어린이 숲도서관은 1층은 영유아, 2층은 어린이를 위한 열람실, 3층은 체험 중심 공간으로 조성됐습니다. 숲속 캠핑존과 연필 요새, 해리포터방 등 다양한 콘셉트의 독서와 자색 공간이 있고 직업을 가상으로 경험해보는 체험실, 코딩 교육장 등 아이와 부모가 함께 배우고 즐길 수 있는 공간도 마련됐습니다. 개관식에서 최재훈 달성군수는 아이들이 독서를 즐겁게 접할 수 있도록 다양한 놀이와 체험 프로그램을 함께 운영해 나가겠다고 말했습니다.